హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. అండ్ ఇదొక బ్యూటిఫుల్ వ్లాగ్ అనమాట. మీకు thumbnail చూస్తే ఆల్రెడీ అర్థమయ్యే ఉంటుంది. ఎస్, ఒక బ్యూటిఫుల్ డే స్పెండ్ చేయడానికి ఒక బ్యూటిఫుల్ స్పాట్కి అయితే మేము వచ్చేసాం విత్ ఫ్యామిలీ అనమాట. అండ్ చూసేయండి మేము ఎలా ఎంజాయ్ చేసాం ఈ పిక్నిక్ స్పాట్లో అనేది. బట్ బిఫోర్ దాట్, నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఈ వాటర్ ఫాల్స్ గురించి స్పెషల్గా చెప్పాల్సిన అవసరం లేదు. తిరుపతి, కాళహస్తి, లేకపోతే చెన్నై ఈ ఏరియాస్ వాళ్ళకి బాగా ఫెమిలియర్ అనమాట. బట్ అందరికీ తెలుస్తుందని చెప్తున్నాను. శ్రీకాళహస్తి నుండి అరౌండ్ 35 కిలోమీటర్స్ ఉంటుందన్నమాట. అండ్ ఈ వాటర్ ఫాల్స్ ఉన్నది వరదయ్యపాలెంలో. వరదయ్యపాలెం నుండి మళ్ళీ వాటర్ ఫాల్స్కి ఒక 7 కిలోమీటర్స్ ఉంటుంది. ఈ వాటర్ ఫాల్స్కి చాలా పేర్లే ఉన్నాయి. తడా వాటర్ ఫాల్స్ అంటారు, లేకపోతే సిద్ధిలై కోన అంటారు, కొంతమంది ఉబ్బలమడుగు అంటారు. బేసికలీ ఇది ఉబ్బలమడుగు వాటర్ ఫాల్స్, కానీ నియర్ బై తడా కాబట్టి ఆల్మోస్ట్ అందరికీ తడా వాటర్ ఫాల్స్ అనే ఫెమిలియర్ అనమాట బాగా. మీరు నియర్ బై తడా ఆర్ తిరుపతి ఉన్నారా? వీక్ డేస్లో బాగా వర్క్ ఎక్కువ అయిపోయి స్ట్రెస్ అయి ఉన్నారా? హాలిడే స్పాట్ కోసం వెయిట్ చేస్తున్నారా? వీటన్నిటికీ ఆన్సర్ ఒక్కటే అనమాట. డెఫినెట్లీ ఒక్కసారైనా విజిట్ చేయాల్సిన ప్లేస్ ఇది. ఈ వాటర్ ఫాల్స్ చాలా బాగుంటుంది. అసలు సీనరీ అయితే ఎంత బాగుందో మీరే చూస్తున్నారు. కొండల మధ్యలో ఇదంతా ఉందన్నమాట. అండ్ వన్నెస్ టెంపుల్ చాలామందికి తెలిసే ఉంటుంది, దానికి దగ్గరలో ఉంటుందన్నమాట ఇది. అండ్ ఈ 7 కిలోమీటర్స్ రోడ్ నేను ఏదైతే చెప్పానో అది ఆల్మోస్ట్ హాఫ్ మాత్రమే రోడ్ ఉంటుంది, మిగతా అంతా ఇలా రాళ్ళంతా ఉంటాయన్నమాట. అండ్ ఇది కూడా రోడ్ ఉంటే బాగుండు అనిపించింది, కానీ ఇది కూడా రోడ్ ఉంటే అసలు వాటర్ ఫాల్స్కి వెళ్తున్న ఫీల్ రాదేమో. అంటే రెగ్యులర్గా రోడ్ మీద వెళ్ళి ఏదో ఫాల్స్ చూసినట్టు అనిపిస్తుందేమో. లాక్డౌన్కి ముందు అసలు ఈ రోడ్ కూడా లేదంట, చాలా రాళ్ళు ఉండేవంట. బట్ లాక్డౌన్లో ఇలా చేసినట్టున్నారు. బట్ దిస్ ఈజ్ ఫైన్, కొంచెం మంచి ఫీలే వస్తుంది. అంటే ఒక ఫారెస్ట్లో ఉన్న ఫీల్ వస్తుంది అనమాట. సో మనమైతే వచ్చేసాం ఉబ్బలమడుగు వాటర్ ఫాల్స్ ఎంట్రన్స్ దగ్గరికి. అండ్ ఎంట్రన్స్ దగ్గర మనం పర్ పర్సన్ అండ్ వెహికల్కి కూడా టికెట్స్ తీసుకోవాలన్నమాట. అండ్ ఇక్కడ ట్రాన్స్పోర్టేషన్ ఏమి ఉండదు, మీరు ఓన్ వెహికల్స్లో రావాల్సిందే అక్కడికి. ఆల్కహాల్ ఇలా ఏం అలో చేయరంట, సో ఇక్కడే అన్నీ చెక్ చేస్తారు. బట్ మేము సండే వెళ్ళామన్నమాట, ఆ రోజు ఫుల్ రష్గా ఉన్నారు. సో చెకింగ్ ఏం చేయలేదు, కానీ మేము టికెట్స్ తీసుకొని డైరెక్ట్గా వెళ్ళిపోయామన్నమాట. ఎంట్రీ టికెట్స్ అయితే తీసేసుకున్నాం. సో వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళడమే ఇంకా ఆలస్యం అనమాట. అండ్ ఇక్కడి నుంచి మళ్ళీ ఒక 2 కిలోమీటర్స్ ఉంటుంది పార్కింగ్ ఏరియాకి. రొటీన్ లైఫ్కి బోర్ కొట్టే కదా మనం ఇలాంటి హాలిడే స్పాట్స్ చూస్ చేసుకుంటాం. ఇక్కడ కూడా మీరు కంఫర్ట్ ఎక్స్పెక్ట్ చేస్తే అసలు దట్స్ టూ బ్యాడ్ అనమాట. సో జస్ట్ గో విత్ ద ఫ్లో. ఫైనలీ మనమైతే రీచ్ అయిపోయాం కార్ పార్కింగ్ ఏరియాకి. అండ్ కార్స్ అక్కడ చూసిన తర్వాత సగం చెన్నై సగం తిరుపతి ఇక్కడే ఉన్నారా అనిపించింది.
అన్ని వెహికల్స్ ఉన్నాయి అక్కడ. బైక్స్ అయితే ఇంకా చెప్పాల్సిన అవసరమే లేదు, అంత రష్గా ఉంది. అండ్ ఇంతమంది ఏంట్రా అనుకున్నాను ఇదంతా చూసి. అండ్ దిస్ ఇస్ మై ఫస్ట్ విజిట్ కదా, కొంచెం ఎక్సైటెడ్గా అనిపించింది అనమాట. అదే ఎక్సైట్మెంట్తో లెట్స్ స్టార్ట్ అవర్ ట్రెక్కింగ్. అండ్ ట్రెక్కింగ్ అని ఎందుకు అంటున్నానంటే, ఈ హాలిడే స్పాట్ ఓన్లీ వాటర్ ఫాల్స్ కాదు, ట్రెక్కింగ్కి ది బెస్ట్ ప్లేస్ అనమాట నియర్ బై ఏరియాస్లో. సో లెట్స్ గో. యాక్చువల్లీ మీరు టికెట్స్ తీసుకున్న దగ్గర ఏరియా చూసారు కదా, అక్కడే ఎవరైనా కావాలనుకుంటే గైడ్స్ని కూడా హైర్ చేసుకోవచ్చు అంట. బట్ మాకు ఆల్రెడీ అంటే మా ఫ్యామిలీ ఆల్రెడీ వెళ్ళున్నారు, సో వీ డోంట్ నీడ్ ఎనీబడి. వాటర్ ఫాల్స్ అనేది ఫైనల్ టార్గెట్ అనమాట. బట్ బిఫోర్ దట్ చాలా ప్లేసెస్ ఉన్నాయి చూడడానికి. వాటర్ ఫాల్స్ నుంచి వస్తున్న వాటర్ ఎక్కడైతే ఉంటాయో అవన్నీ ఇక్కడ లిస్ట్ చేశారనమాట. సో ఇవన్నీ చూడొచ్చు మనం వాటర్ ఫాల్స్కి వెళ్ళే ముందే. అండ్ ఒక టెంపుల్ కూడా వస్తుంది మధ్యలో, సిద్ధేశ్వర స్వామి టెంపుల్ అని. ఐ మీన్ శివుడు ఉంటారనమాట అక్కడ. ఆ రోడ్ మీద అరౌండ్ 2 కిలోమీటర్స్ వచ్చి మళ్ళీ ఇక్కడ 1 కిలోమీటర్ నడిచిన తర్వాత దిస్ ఈజ్ జస్ట్ అ వావ్ మూమెంట్ అనమాట. ఇది చూడంగానే చాలా హ్యాపీ అయిపోయాను, అదంతా మర్చిపోయాను. అండ్ ఇదొక ఐ ఫీస్ట్లా అనిపిస్తుంది నాకైతే. అండ్ ఇప్పుడున్న బిజీ లైఫ్లో ఇలాంటి ప్లేసెస్ విజిట్ చేయడం అనేది హెల్త్కి ఎస్పెషల్లీ సైకలాజికల్గా చాలా మంచిది. ఇక్కడ ఖచ్చితంగా చెప్పుకోవాల్సిన ఇంకొక బెస్ట్ ఎలిమెంట్ ఏంటి అంటే క్రిస్టల్ క్లియర్ వాటర్ అనమాట. అసలు ఇంతంటే ఇంత కూడా డస్ట్ లేదు. అండ్ వాటర్ ఎంత క్లియర్గా ఉన్నాయో మీరు ఇక్కడే చూడొచ్చు. ఐ మీన్ కింద రాళ్ళన్నీ కనిపిస్తున్నాయి. అండ్ ఫిషెస్ అయితే చాలా బాగుంది ఆ వాటర్లో. హలో క్యూటీ పాయ్. అరే నేనే పిలుస్తుంటే వెళ్ళిపోతావేంటి? సో ఇక్కడ నుంచి అసలు జర్నీ స్టార్ట్ అవుతుందన్నమాట. సో స్టార్ట్ అయిన తర్వాత మీకు రైట్ అండ్ లెఫ్ట్ కొన్ని పాత్స్ కనిపిస్తాయి. సో అక్కడ కొన్ని మడుగులు ఉంటాయి అన్నమాట. అంటే పైన నుంచి వచ్చిన వాటర్ అక్కడ స్టోర్ అయి ఉంటాయి, లైక్ దిస్ ఇలా ఉంటాయి అన్నమాట. అండ్ రోడ్ అయితే ఇలాగే ఉంటుంది, మొత్తం రాళ్ళే ఉంటాయి. అండ్ బెస్ట్ సజెషన్ ఏంటి అంటే ఎవరైనా విజిట్ చేసినప్పుడు షూ మాత్రం వేసుకురండి, చెప్పులతో కొంచెం కష్టంగా అనిపిస్తుంది. ఇలా ఒక 1 కిలోమీటర్ దాటిన తర్వాత ఇంకొక వావ్ ప్లేస్ వస్తుంది అనమాట. ఐ మీన్ డ్యామ్ అంటారు. సో పైనుంచి వచ్చిన వాటర్ అన్నీ ఇక్కడ స్టోర్ అవుతాయి అన్నమాట. అండ్ ఇక్కడ ఫుల్ అయిన తర్వాత మీకు ఫస్ట్లో ఎంట్రన్స్ దగ్గర 2 కెనాల్స్ చూపించాను, రైట్ అండ్ లెఫ్ట్. సో అక్కడి నుంచి వెళ్తాయి అన్నమాట. అంత కష్టపడి నడుచుకొచ్చిన తర్వాత ఇక్కడ ఈ డ్యామ్ క్రాస్ చేయాలన్నమాట. అంటే కిందంతా వాటర్ ఉన్నాయి. సో ఇది క్రాస్ చేసినప్పుడు షూ తీసి నడవాలి. అండ్ అందులో ఆ వాటర్లో కాలు పెట్టినప్పుడు అయితే చాలా రిఫ్రెషింగ్గా అనిపించింది, చాలా బాగున్నాయి కూడా వాటర్. ఆ డ్యామ్ దాటిన తర్వాత మళ్ళీ ఒక 1 కిలోమీటర్ నడవాలి టు రీచ్ ద టెంపుల్. అక్కడ ఒక సిద్ధేశ్వర స్వామి టెంపుల్ ఉందన్నమాట చిన్నది. సో అక్కడికి రీచ్ అవ్వడానికి. అండ్ మేమైతే మళ్ళీ మా జర్నీ స్టార్ట్ చేసాం.
సో మీరైతే వీడియో స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. ఆఫ్టర్ అ లాంగ్ వాక్ మేమైతే టెంపుల్కి రీచ్ అయిపోయామన్నమాట. అండ్ టెంపుల్ దగ్గర చాలా బాగుంది. అండ్ పొంగళ్ళు కూడా పెడతారంట. సో శివరాత్రి అప్పుడైతే ఇంకా రష్గా ఉంటారంట. చాలా బాగా ఉత్సవాలు జరుగుతాయంట ఇక్కడ. సో ఆ టైంలో ఎవరైనా విజిట్ చేయాలనుకున్న వాళ్ళు కూడా విజిట్ చేయండి. అండ్ ఎస్పెషలీ సండేస్ అయితే ఓ మై గాడ్, అసలు ఇంతమంది ఎక్కడి నుంచి వచ్చారా బాబు అనిపించింది. అండ్ టైమింగ్స్ వచ్చేసరికి మార్నింగ్ 8 to 4 o'clock. అండ్ మేము రిటర్న్ అయ్యాం 3 o'clockకి. 3 o'clockకి మేము రిటర్న్ అవుతున్న టైంలో కూడా ఇంకా విజిట్ చేయడానికి వస్తూనే ఉన్నారనమాట. ఇట్స్ లైక్ క్రేజీ. ఎనీవేస్ మేము ఫ్యామిలీతో ఎలా ఎంజాయ్ చేసామన్నది మీరు చూసేయండి. ఈ టెంపుల్ దగ్గర చాలా బటర్ఫ్లైస్ ఉన్నాయి. చాలా బ్యూటిఫుల్గా అనిపించింది. అండ్ చూడండి ఎంత బాగుందో చూడడానికి. అండ్ ఇవి చాలా రేర్, మనం సిటీస్లో టౌన్స్లో ఉంటే ఇలాంటివి చూడం. అండ్ ఎనీవేస్ వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళలేని వాళ్ళు అక్కడక్కడ నేను చెప్పినట్టు రూట్ మ్యాప్ చూపించాను కదా ఇందాక, ఇలా మడుగులు ఉంటాయన్నమాట. సో యూ కెన్ విజిట్ దాట్ అండ్ ఎంజాయ్. మేమైతే ఓన్లీ టెంపుల్ వరకే వెళ్ళామన్నమాట, తర్వాత వెళ్ళలేదు. అండ్ ఇక్కడ ఫుడ్ మాత్రం అవైలబుల్గా ఉండదు. సో ఫుడ్ అలో చేస్తారు, సో యూ కెన్ క్యారీ యువర్ ఫుడ్. మీ జాగ్రత్త కోసం ఒక డిస్క్లైమర్ ఇస్తాను. ఇక్కడ కోతులు చాలా ఎక్కువ ఉన్నాయన్నమాట. అంటే డ్యామ్ దగ్గర నుంచి స్టార్ట్ అయితే టెంపుల్ వరకు మేము వెళ్ళాం కాబట్టి మాకు ఐడియా ఉంది. సో ఎవరైనా ఫుడ్ తెచ్చుకున్న వాళ్ళు జాగ్రత్తగా ఉండండి. అండ్ అక్కడ తినేటప్పుడు కూడా అసలు అవి తెలియకుండానే మీద పడిపోతాయి ఫుడ్ కోసం. సో చేతిలో మాత్రం ఫుడ్ పెట్టుకోకండి, జస్ట్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో అది మాయమైపోతాయి. అండ్ ఫైనల్ వాటర్ ఫాల్స్కి అయితే మేము వెళ్ళలేకపోయాం. సో లాస్ట్లో పిక్చర్స్ అటాచ్ చేస్తున్నాను సో దట్ యూ కెన్ గెట్ అన్ ఐడియా. అండ్ ఎస్, దట్స్ ఆల్ ఫర్ ద వీడియో. ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ టు మై ఛానల్. సబ్స్క్రైబ్ చేసుకోండి. యాజ్ యూజువల్ నా ప్రీవియస్ వీడియోస్ ఎవరైనా చూడకుండా ఉంటే లింక్స్ డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను, చూసేయండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. Hope you like it and stay tuned for more videos.